रोड एक्ता धर्ना चाहिए धर्ना चेसे हक उदा धर्ना चौके महनी उद्यमक आयन धर्ना चेसे हकुंदा तेलंगाणा वच्चाका धर्ना चौक ने एवरना गे गुलमेन द्वारा नलिपे केसीआर को रोड केंद्र प्रभुत् प्रश्न हक उर्हता मैं अड़का वरी को वरी एवर को ड्रामा चुनाव अरवे लक्षल मेट्रिक टन वरी धरने को केंद्र प्रभुत्मी इनक मोत्कुंड आयने मोतम ताने चवरी जिंज वरकू खरीदेवर रैतने फस्टे मल्ल तरह वरी उरी अने वरेस्ते उरी अने अंत रोजुक केसीआर गारू दुबाक एन कड़े सन्ना आनक सन्ना सन्ना को आ रोज बुद्धि दुबाक प्रजु पूट को मट माटाते बिडा वेटा दुबाक प्रजल बुद्धि चपिन्रु वरी उरी अंटे डबल तर उमे हुजूराबाद प्रजु बुद्धि चपिन इंक नी आटल सागव नी मोसा सागव बुद्धि चपिन इप्ड ने वस्त रोड मोतम वोसी मोतम अड़की की धाने रोड वोसको रैतु अड़गना गाड़ एम एट्ला पैस्थिंद एन तूकाल नष्ट जो रोज रोज कुरा तूका सर गेस्त लेर आदपेद कंटाल करेक्ट तूका नष्ट चार नष्ट इपेमो वरी वेसकोदा वे वरी वेसको भूमल वेरे पट पड़ा मैं मैं भूमल वेरे वरी तप इंको पट पड़ी मुख्यमंत्री गारू मैं आये वरी वेसकोदू केन्द्र प्रभुत्म भूसार परीक्षल कोसम निधन एम पनचेसि भूसार परीक्ष इंतदा चेयक एम पे रैत भूमलों ये प्रात भूमि ये पटल के अकूल में उन्ई पटल के अगुण में उ पटल वेसकटे रैत मेल जो प्रभु भविष्य में वालू अम्मा की मार्केट के वाली मंच धरल वस्ताई मंच रेट वस्तु अवगन का प्रभुत्म केवल ओटू नोटू मटल तबिते प्रजा मोसमेस तबिते ओटलचना आयुक दलित बंधु गुर्तको अंत मुटल दलित दलित मूडेक भूमि मरचिपो इक दलित मुख्यमंत्री मरचिपोवाल बाधपड़ी इंकेमार दिन गुरी अट्ना इक हुजूराबाद इलेक्शन अब दलित बंधु बाधपड़ी रेपन अंदर फलित बंधु एलक्षन इंक बाधपड़ी क्रोतदेमता नागो तारीख ना इंप्लीमें मैं इप्दा दाखिल इंक मोदे दिन इमीडियट मोदी पेटाले आये चप्पन मट प्रकार दलित बंधु खचिंग प्रति ओक निजर्ग केवल हुजूराबाद प्रति निजर्ग राष्ट्र वाट अमल आने फस्ट फेज कूनिटर्ग वस्तार मोन्े प्रति कुटा आये इच्छे मल्ल नागल तरह मल्ल वे एन कश पेड़ काबटे प्रजलू वीटन गमन आये जैसे मोसा मन गमन ओटल कोसमें राजकीय केसीआर की गुणपाठन चपेनवे हुजूराबाद प्रजु दुबाक प्रजु राष्ट्रमंत वाट स्फूर्ति सदर्भाने वेद द्वारा राष्ट्र प्रजर सदर्भा को खचिता असैम्ली रेप भविष्य एपड़ सेषन जलंगा प्रजल तरफ तेलंगा साधी लक्ष्या प्रति आह निशल अड़गड़ना प्रश्न प्रभुत् गे वरकू ऊरकनेंदर्भा प्रजक प्रजास्वाम्युतंगा राष्ट्र प्रजु को पालन रावे प्रजास्वाम्युत नरेंद्र मोदी गायकत्व में तेलंगा प्रजु बीजेपी रावनीो आ प्रजा आकांक्ष नेरवे विधा बीजेपी पार्टी अधिकार प्रति बीजेपी कार्यकर्ता नड़ बिग्चे पे सदर्भा प्रति बूथ दी पन्ना प्रमुख दी प्रति कार्यकर्ता किंदी स्थाई नीचे पेद नायक वरक प्रति कार्यकर्ता मन एन कच्चे एन कधिकार अड़गड़ना भारतीय जनता पार्टी बोतम मुंकना मिम्मल अंदर को इपड़के चारा समय काबटे इंका चारा मन माटा मुद मस्त रोजलना इंका कलवानी
కాబట్టి అందరికీ కూడా మరోసారి శుభాకాంక్షలు తెలియజేస్తా ఉన్నా. ఒక సంవత్సరం పూర్తి చేసుకుంటున్న సందర్భంగా ఈ నియోజకవర్గంలో ఒక మాట చెప్పి ముగిస్తా. మన కేసీఆర్ ఏమంటున్నాడు, కేంద్రంలో నరేంద్ర మోడీ అయ్యదా సొత్తు ఇస్తున్నా అంటుంటే అయ్యదా సొత్తు అంటాడు. నరేంద్ర మోడీ ఏదో నీళ్ళెక్క నీ అయ్య సొత్తు లాగా ఆయన ఎప్పుడు భావించలేదని చెప్పలేదు. కేంద్ర ప్రభుత్వం పథకాలకు కూడా నీ ఫోటోలు పెట్టుకుంటే కూడా ఒక్కరోజు ఎక్కడ ప్రశ్నించలేదు. కానీ ఇక్కడ ఏం చేస్తున్నాడు కేసీఆర్, ఆయన ఇచ్చినటువంటి పెన్షన్ ఆయన అయ్య సొత్తా, ఆయన ఇచ్చినటువంటి రైతు బంధు ఆయన అయ్య తాత సొత్తా, ఆయన ఇచ్చినటువంటి రైతు రుణమాఫీ వాళ్ళ తాత సొత్తా, నేను ఇస్తున్నా ఈ రాష్ట్రంలో దేశంలో ఎవరి అంటారు, ఎవరు సొత్తు ఇస్తున్నావు, నీ ఇండ్లకే ఇస్తున్నావా, నీ ఇండ్లకే తెలంగాణలో పెద్ద ఎత్తున మంచి ఆదాయం ఉన్నటువంటి రాష్ట్రం అన్నది, ఒక ధన అంటే ధనిక రాష్ట్రమైనటువంటి తెలంగాణను ఈరోజు అప్పుల కూపంలోకి నెడతా ఉన్నాడు కేసీఆర్. ఈరోజు తెలంగాణలో పిల్లలకు ఉద్యోగాలు లేకుండా, నిరుద్యోగులకు నిరుద్యోగ వృత్తి లేకుండా, రెండు బెడ్రూమ్ల ఇల్లు లేకుండా, అన్ని రకాలుగా ఇచ్చిన హామీలన్నీ ఇచ్చిన అన్ని హామీలను మోసం చేసి కేవలం ఓట్లప్పుడు దుబ్బాక ముందలకు వచ్చిన ధనార్ధనార్ధన శిల ఫలకాలు వేసింది. హుజూరాబాద్కు పోయిన ధనార్ధనార్ధన ఆ 5 ఏళ్లలో ఎన్నో అభివృద్ధి పథకాలు మొదలుపెట్టింది. మరి ఇన్ని రోజులు అన్ని రోజులు ఏం చేసిండు, ఓట్లు వస్తేనే మళ్ళీ అభివృద్ధి అనేది గుర్తుకు వస్తుంది, ఓట్లు వచ్చే వరకు ఇంకేం గుర్తుకు రాదు. ఇక్కడ ఉన్న వాళ్ళు ఎవరు కూడా అనుభవం లేని లేమున్నటువంటి వాళ్ళు కాదు, ప్రతి ఒక్కరూ మంచి అనుభవం ఉన్నటువంటి వాళ్ళే. ప్రభుత్వం మెడలు వంచి అది వాళ్ళ అయ్య సొత్తు కాదు, వాళ్ళ తాత సొత్తు కాదు, ప్రజల సొత్తు. ప్రతి నియోజకవర్గాన్ని సమానంగా చూడాలని తెలంగాణ కోసం పోరాటం చేశాం. సిరిసిల్లను సిద్దిపేటను గజ్వేలి మాత్రమే అభివృద్ధి చేసుకొని ఇంకా లేరే తెలంగాణ. అది మీ తాతల సొత్తు కాదు, మీ అయ్యల సొత్తు కాదు, కేవలం మీ నియోజకవర్గాన్ని అభివృద్ధి చేసుకొని ఇంకే అన్ని నియోజకవర్గాలకు సమాన నిధులు ఇవ్వాలి, సమానంగా అభివృద్ధి చేయాలి తెలంగాణ ప్రాంతాన్ని అంతా కూడా. అప్పుడే తెలంగాణ ప్రజలకు ఆకాంక్షలు నెరవేర్చినట్టుగా మనం భావించాలి. కానీ కేవలం తమ కుటుంబం ఉన్న కాడనే డెవలప్మెంట్ చేసుకుంటాం, మిగతా ప్రాంతాన్ని అంతా కూడా ఎడారులుగా మారుస్తామంటే చూసుకుంటూ ఊరుకు లేదు బిడ్డ అని చెప్పి ప్రతి ఒక్కరు కూడా తిరగబడాల్సినటువంటి రోజులు వచ్చినాయని చెప్పి మీకు అందరికి కూడా తెలియజేసుకుంటూ, మరి ప్రతి ఒక్కరికి పేరు పేరున మరోసారి అభినందనలు, రఘునందన్ గారికి అభినందనలు. అసెంబ్లీలో మరి అందరూ కూడా భవిష్యత్తులో తెలంగాణ అసెంబ్లీలో మరి కేసీఆర్ తక్కువ మెంబర్లు ఉన్నారు, మేము 100 పైన ఉన్నాం, మీరు 3 ఉన్నారు, మీకు ఇన్ని నిమిషాలే వస్తుంది, ఇంతే వస్తుంది అంటే కూడా మైకి ఇరగొట్టి వాళ్ళ మీద కొట్టాలి, కానీ వదిలిపెట్టి బయటికి రావద్దని చెప్పి సందర్భంగా తెలియజేస్తూ అందరికీ ధన్యవాదాలు తెలుసు. భారత